Halo, selamat malam semuanya. Selamat sore. Jadi, kita lanjut lagi lembur ya. Jadi,這下自家last車底啊，kawan ya。看到，kawan。啊，inilah ya。Jadi，頭先自家休啊息睡目啊。恁渴渴到乜睡目，kawan，你乜知。這擺目珠店乜盡澀啊。目珠店盡澀啊。就愛睡目，愛睡目樣。睡目樣又好啊。Jadi自家先做了，kawan ya, guys ya。自家menggunakan skill ya, sebuah skill yang ada ya. Jadi untuk來mencari sesuap nasi ya, guys ya. Jadi inilah yang disebut dengan bengkel ya. Jadi，這樣哦，kawan, bengkel ya. Beginilah bengkel ya, namanya bengkel ya. Las好這儕，las好這，las好這，這las好來，這像个空來啦。啊，都好了呀。Jadi好了乜無少做了。Jadi sebenarnya kita想講自家最久做到兩隻禮拜，sebenarnya這成係兩禮拜來做，兩三日都做下，做自家無少做。佢想講，哦，做最久定開出。無masalah定開出个，kawan。佢細把滿多分𠊎做。Jadi做這東西做手這趟車了，三條半个趟了做了。Hanya membutuhkan waktu了最久啊3日啊。Kalau係有遠遠个時候用做事，sebenarnya𠊎juga毋會幾多苦个人啊。Sebenarnya毋會苦，kalau係有細遠遠好做樣啦。Tapi吧，上下自家該細你乜知，上下都有都有，都無都無，在裡底，乜自家苦到了樣。Tapi毋係錄緊啊，intinya自家還曉去做个，還曉去拚个，還曉去堅持，syukuri apa adanya lah kawan ya。啊，像該兜一部分人間，哦，佢講自家做最久做一趟車，做兩趟車，定開出啊。Sebenarnya毋係樣講，該尾巴毋係樣講。Karena這兜人無麼有拉嘴人啊，jadi𠊎毋曉佮佢講恁sopan个話啊。Karena佢毋知啊，種啊。佢毋知，jadi，啊，這毋係佢个profesi啊。啊，這𠊎个profesi啦。啊。Jadi這車底啦，哦。修好，修好，修好，berarti kan好修了。好修了都無少做了啊。啊，這樣還無做bengkel了，kawan ya。Jadi拉拉哩哩啦，細有做，cuman打工，打工佮人家打工樣有啦。因為𠊎juga，自家毋係講恁凶樣啦，𠊎都恁少會佮人打工樣。打工有做，一日250錢樣。Tetapi自家做个事吧，毋係hanya karena愛佮人家食時工錢，食時工錢了。自家个時間，自家waktu，自家想冒險。像這陣𠊎渴，𠊎就istirahat三四點鐘，樣个啦。Jadi𠊎話無麼曉佮人家食工gaji harian樣啦。Kalaupun一日250錢ya, sedang juga lah ho. Kalau一日250錢啊。Cuman𠊎話毋敢啊，毋敢佮人家食工啊。樣係都langsung矛盾矛盾个做，𠊎都曉對𠊎target啊樣。像這自家佮人食工啊，時間愛tepat, disiplinkan waktu，7點落， 7點半落，做到4點半5點轉夜啊，又到做9點。像阮間廠，佢7點夜做做到暗9點正轉夜。有間廠做麼自家需要講佢啊，會賣廠賣廠來啊，工錢一日250千，uang lembur一點鐘3萬。Tapi𠊎話毋曉樣啊，恁多人該做事。佢juga biasa識tawarkan分自家，kalau無事个做。分𠊎話毋敢啊樣啊，毋敢啊，毋係講毋曉佮人家殺工，毋敢啊。毋敢佮人家殺工，makan gaji buta樣啊。所以𠊎過錯memilih，減斷減斷來做樣啊。係愛殺工事先恁多好做，都愛做樣啦。驚無本事做，kalau愛殺工事啊。啊，jadi mungkin最久少做mungkin好一路啦。今日甩好少少做自家分兜轉兜轉去，ya sudah selesai ya樣。Jadi kalau自家無事，自家曉對个時間，𠊎知𠊎一日賺到幾多鐳，賺幾多鐳，做幾多鐳樣。Jadi自家做工hanya做到一隻禮拜、兩禮拜个殺工kan，个日落日出个恁難啊。Jadi𠊎無事，𠊎無斷，𠊎做好，𠊎又出別行做。這擺多趟車，這粒車先係一趟。在這片結工先樣啊？你做兩車，你講佢三條半、五條來講，你做啊，恁久樣又做麼个生效做？你今差不多一間去做。這片結這下啊，毋像往擺哦，恁靜。像𠊎都變結工樣，你都bagi𠊎樣啦。像一隻月7條半樣啦，bagi𠊎做無買過，bagi𠊎啊啦，bagi𠊎都𠊎毋知。係untuk重點啊，都加加了了。Kalau係講untuk𠊎變結工樣啦，𠊎變結係受你樣，一隻月7條半樣，𠊎做毋過。因為𠊎無間事，你話𠊎自家都dari做這兜事樣啦。自家把做緊个人咯。Karena像𠊎做這kan 𠊎像𠊎渴，𠊎乜毋會落去做樣啊。𠊎乜渴，𠊎狂拚去，拚拚拚，兩三日都拚好。兩三日做到三四條上下。上下了，上下包有rezeki，像這樣kan算有rezeki咯，通車啊。Tapi你落頭吧，又無做了。你用一隻月三工三應該七條半樣了，𠊎毋係講大工个，𠊎毋係講大工个啦，𠊎做屋下單男。你三工啊，你大片个你錢多，做了長車、扁車。你幾多歲，在本身經過很多，你細片个自己無落到。佢一線佢落啊落，這个大片个大片个啦。大片个這个本錢大啊，一細片个線佢還。這細片个直接落，你都用得抄。大片个來啦，有間大片个了。𠊎上啦啦，你就跟。 Santai, Bang. Iya. Hidupin lampu ya. Iya, iya, hidupkan ya. 𠊎上啦啦，你就跟嘛，最隔年三工啊，才34年就到這毋識三工，滿20年。應該16年咯，毋識三工，七工。到𠊎三年無事，𠊎都無食工哦。Jadi𠊎自家無事人咯，毋會翻到食工哦。𠊎無事，𠊎對target个。食工kan，食工kan毋曉bebas。Kalau無事話，𠊎阿妹都好做个。活動个休息，睡目。這邊个公司樣啊，你做了了，又無lanjut啊？還有lanjut這樣，你那樣做你，毋會收人juga做bengkel。因為本身3日4日做三四條，三四條啊。自家毋係講佢累傷个，cuman自家本身對佢樣，對佢个。Bengkel工恁好做，做个。像𠊎溫莎開到，自家有啥都做，袂無人來攞。連你鋪頭裡一都還無人攞，毋會講自家个bengkel。連你行手都無有勢啊，噴漆个恁多，cuman自家毋係好噴漆个，噴漆个都真多。Pesan啊，kopi食个。你也要lembur咯，lembur咯，出來。食kopi。Dari mana, Bu? Bude, minta kopinya satu, Bude. Kopi. Ya, kopi. Apalagi像个半巴拉樣，你愛講講啊嘴啊。Iya, simpan sini. Ini Bude. 5.000 ya? Iya. Makasih ya Bude ya. 有暗个咯。Tampalak有頭，一天兩地个有打，哦，佢有兩个名水个。佢有兩个福氣，佢有兩个騙出个福氣。食下kopi先。𠊎做到暗11、2點、1點去。 Jadi, dia kasih lem clear. Nah, kan hitam putih ya. Jadi, 今晡日愛食kopi。